가게 주인은 강아지를 향해 물을 뿌리고 강아지를 쫓아냅니다. 사람들은 겁을 먹고 강아지 앞을 지나가고 이후 주인은 강아지의 보금자리를 발로 차며 강아지를 내쫓습니다. 강아지는 떠나버리고 주인은 잠시 CCTV를 보던 중 도둑이 가게에 들어오려는 장면을 발견합니다. 도둑을 가게를 털기 위해 문을 강제로 부시려고 하자 그때 가게 앞에 있던 강아지가 도둑을 쫓아내는 모습을 보고 놀랍니다. 또 다른 사람이 창문을 깨려 할 때도 강아지가 쫓아내는 것을 보며 강아지가 언제나 그 자리를 지키며 가게를 보호해왔던 사실을 깨닫고 쫓아낸 강아지를 찾아 나서지만 강아지는 어디에도 없었습니다. 후회하는 주인은 강아지를 그리워합니다. 우리는 때때로 우리 곁을 지켜주는 소중한 존재를 너무 늦게 깨닫기도 합니다. 강아지를 다시 보고 싶다면 구독 눌러주세요. 감사합니다.